慢食慢食，各有一项物件要甲人讲先啊，要人未听即个破病金喙的话题，以前我要甲人讲，便利福建 .com/20，我人会单20周年，便利福建做20年，要做老早也是安怎参加咧？去这边会买单，便利福建 .com/20买单，看咩单要买？禮拜五咩錄音嘅所在只細呢，所以人買單，人看咩去下邊會看人過趁機會買啲個buffet嘅單，都參可能去拜五咩錄音，拜五咩錄音嘅一個50人呢，所以看咩去買單到這邊嘅。感謝大家，嗱當然接落去聽讓這個係咪 episode 咧同埋講哦金喙破病金喙嘅話題。係啊，各位聽眾，各位歡迎到來收聽便利福建嘅節目。這禮拜歡迎到來講一個破病金喙嘅話題啊，聽到幾那個特別嘉賓起來甲人講話，真大波嘅了嚇。南西都咪就係代表就係博博，嚟這個。就你博博嚟嗬，你家幾那禮拜來介紹我係特別嘉賓先，這個禮拜我係特別嘉賓是哇，是看特別嘉賓是新椒司機，肯定嚟到到嚟介紹人可能會真司機未，然後個有阿達老椒阿達歡迎阿達，歡迎薄膜伯歡迎，我歡迎奧迪多。大家好，แล้วก็人無出聲誒，甲喙感冒，袂使看面誒，攞 can 隔離，歡迎隔離。大家好。伊去 picnic，唔是 picnic，我頭先講 picnic，伊去 camping 嘅時候，然後伊 camping 嘅伊誒，這邊嘅伊紅線啊，個鳥啊，個長嗰啲啊就亂，所以我叫伊來 zoom 嘅位啊，個袂聲彈嘅亂。然後個長嗰啲哦，聽到。無當然無，然後我 zoom 時我直接歡喜啊，特 subscribe zoom 時直接搭嘅物件咧，就是免聽到亂嘅迄個亂嘅物件，個咧免聽到。然後個有我嘅個另外一個到啲山巴邊嘅迪哥，歡迎迪哥。Hello，迪哥是人嘅少年嘅聽眾啊，迪哥。哇！等特你發，特佢只錄音到來啊，感謝你啊！誒，แล้ว你迪哥你是有收睇 email 哦？好。搞。OK， 等陣介紹 Clubhouse 朋友先 ，Clubhouse 朋友介紹我家，哎呀，少未見 join 喎，等陣。我佢哋會 join 我到啲 club deck 入邊 join 啫，所以我計看到裏面。OK，嚟過去 Clubhouse 朋友看啫，即是咱 Clubhouse 朋友南西啦，歡迎南西。大家好，我是收到 email 本冇看 email 嘅南西。嗱，แล้วก็阿龍，阿龍冇嚟 club Zoom 啊，其實伊 clubhouse 冇嚟 join，maybe 伊啲冇影掉 ，maybe 啲外邊個。แล้วก็轉個有未使講，無鬧嘅未使講。你哋鬧嘅頂。แล้วก็有93字，歡迎93字。Hello， 阿龍就是冇對處人報嘅亂啊，阿龍就一個啲外邊個。嗰啲聽，啷在南西知嗎？南西都唔知，唔知啦。一時啲外邊個。就是看戲啦，租戲可能嘅咯，是擺南美部。但是頭毛洗你糊，佢洗掉頭毛嘅。這是咩？係咪？這係咩？所以你講咩？無毛白我啲都，係咪是講無毛白我啲都啊 Hello， 就是講 hello， 哦，這是無毛白啊，講 hello。OK， 等陣我介紹我新椒，這個禮拜新椒卡度會開講，後人講後人康妹姐司伊名係咪特別嘉賓？伊名做鄭司機，歡迎鄭司機。Hello， 大家好，我係想講福建話。嚇！你平時你唔是特別對邊領，你冇講嘅話咩？邊領？有咯 ，but 本是 like 你特別講咩話？你特別聽？嚇？你特別講邊領講咩話？講華語啊？個同學咪講華語哦 ，then 講華語咯 ，then just 個 family member 咯。講華你出去外口嘅咧冇講華語，講我嘅話咩？華語。
做咩事呢？唔知啊，同佢人佢講華語。哎呦，你唔通學伊人教你講華語，你就計講福建話。The people that I can speak Hokkien to, the pool of people are getting smaller and smaller. The people that I can speak Hokkien to. Then 變咗，then 台灣呢個 nephew 人家都未曉喎。哎呦，是啊，樣什麼？樣到 Australia 哦？冇，人是檳城人。嚇，檳城人個唔曉講啊？係啊，你人個是。會曉嘅啦，會曉嘅，又唔係講咧。International school, then 係啦。I don't think 人講福建話啦。I've never seen them. Okay, so 你感覺到你安怎吹到邊啲福建嘅項目啫？Okay. As some of you know, I'm a YouTuber. Then once I activate on YouTube, like every night, I'm editing my video, 搞my video, 做my video, upload my video. Then one day, 我看到because 我做一個 research about Hokkien. Because 我 interview 一個 Hokkien 嘅，唔是我 interview 一個檳城嘅 YouTuber. And so 我做淡薄 research on 檳城 Hokkien. Then suddenly 哦，你到底 YouTube research 檳城福建啊？Yeah. 哦，I think I did on YouTube. So 你 pass pop out 咯，然後我看到咯，我嚇，安怎啊？我哋你叫嘅一個 group 嘅人。安尼叫嘅一個 group 嘅人話人是。podcast 嚟，哇，佢叫呢。So that's how I found. 哦，所以而家就是到底，人到底 YouTube 做嗰時就得你到底 YouTube 做，你知唔知啦？我人嘅 podcast 是20年啊，就2005年 podcast start 啊，無攤看面嘅時就講啊，講架當然就攤看面就20年啊就。感謝，歡迎你來到參加，我人當然嘛是有一定嘅講福建話朋友咯。哇，真係時候 I mean, I don't live long term in Penang. Then even in KL, in Singapore, 哇，冇咩機會講。我聽到，真係看過聽到檳城福建哇。你話咩咯？你只聽到檳城福建嘅聲時，你安怎係感覺到安怎？吉利嚇，吉利啊！啊，喂，你成講你去到啲。我即係阿有人教我講句本定，當時兩條嘅話，學梅時就擺南梅話，我這邊講，安怎聽到福建話成個淡薄吉利，就 especially 就啲 podcast。I am waiting for the first Hokkien YouTuber, Penang Hokkien YouTuber 有喎嚇，你看嚟啦。冇話咯，冇話咯，有啦，當今特別 YouTuber 我唔知啦。特別唔是只咩啷別人啷都看到。有啦，係咧，晶啊，係咧晶啦，嘛講福建話啦。晶，哈，有個檳城人。MCO 係啦，檳城人。一般八幾季嚟講話本嘛。係，一陣會嚟，聽到嘅時啊，聽到會硬嘅時，硬嘅冇嚟啊。嚇，聽到硬嘅時，冇硬嘅時會嚟，硬嘅時冇嚟。個會會話嗎 ？Madam Lily。So 應該是有嘅，特別你就是特別吹咯，做咩說？你做咩說啊？即我聽就一人講咧，聽到福建話是就幾特別。你到底正式聲話係聽福建話，個別記你就，你是從啲你 medium 啦，嗱是講 YouTube 啦，還是 radio 啊，你咱冇關係聽。I think we never。咱冇關係，咱而家冇關係，即係聽到真奇怪，你就 expect 啊，聽到。開 radio 還是係咪是 expect 你 expectation 啦？你是就係開嘅時，你是想講，哎呀講電台較就是講華語啦，啊無就是講廣府話啦，廣府話個會記喎，聽到福建邊啲福建話是就請驚莫鬼長嚇，要緊你看就係講。never in the media. So maybe. So 都冇關係。How I totally 冇關係。但所以好特別，你特別鬥下超啊人。拍廣告俾人福建 promote 就係人嘅福建話嘅意思，知唔知？誒，我講，第四嘅是依個 YouTube 是 psychology 嘛，所以人應該是有看啦，是跟接面嘅人，我本有看伊個，誒，頂住你去到嚟食，等我想下。你食個落，你講上地，到上地去食咧，食落，你講掉阿咪，你講唔是掉 stroke， 你講。掉 stroke，food stroke
掉鋪行，嘛，鋪嘛，冇啦，你落啦啊！哦，你只個只落。食熱我做嘢物件，梗係誇張熱係對個，嘅。講沙頓你南方嘅上只個落哦，伊會起到你嘅 brain 嘅啊定腦嘅定嘅咧。長期啲腦嘅，因為往所謂嘅看到嘅、食到嘅上地熱吼，其實上地熱有真正這種無成嘅熱。Then I think 迄一次我食成個一個 region 多 Thailand 叫做伊山。嚇伊山嚇，嗰有貴嘅，阿面有哇！咧，我嘅起到我 brain 入邊啊。然後我是檳榔人嘛，往睇就是大漢仔壞嘛。嚇，我真係是哇！未當我係叫 stroke，所以我成日我 stop recording 啫，然後就爬到到頂伊啥咧較熱咯 ，because 伊用下咧大環椒個蔗嘛，環椒鏡，哦，環椒鏡大環椒，伊人用蔗環椒鏡誒，環椒鏡乾嚇環椒鏡嘅掛掉，啊所以人較熱嘅人。 ，OK，甲頂住我看到環椒鏡乾嘅時期，我看咧啊，熱個未死啊！個我手電燈咧，我龍博誒，誒，我唔捌去過印尼嘅就，我較想要去印尼過。我只久無去曼谷，我呢頂拉三我去曼谷是200年。最是你只哦，酒鬼是阿韓嚇，耶，酒鬼阿韓，但我 at 你隻啊，我薄 at 薄你嚟啊！因為我薄薄 representative 啊，冇薄薄嘅不是酒鬼阿韓的，人是4 can 啊，即係5 can 啊喎，即係算是5 can 啊，5 can 啊嚇對，啊。OK，來實咧，我第一，等陣我 mute 咪先，我冇看人個 complain，冇啦，伊 complain 是對有理由，是我家己就是有一個大家個人講就係，我阿仔過生日啊，明年過節，咱錄音咪是我無未必無講到啦，無 social media 無看到嚟講，所以我阿仔過生日啊，我嗰隻激心個，我講伊本講我賺開我 still。個風險搶者激心個。But anyway，當然咱們是要講，咱們講嘅是人破病金喙，即係話題。然之後好像講起啊，講到破病金喙嘛。Hello Jennifer Chan，Jennifer Chan 歡迎。個這裡話 Daniel Gui，so colourful so pastel。what colourful 嚇？係咪嘅？哦，white colour 呀，哦。安係咩？姐，我見住前一嚿水哦，啊！等陣望到就攞無翕相影啊，咁樣翕相影 ，screenshot 啦。嚿水你都見住你 colour，這是佢 crop up 嚟，就係哦，個底 crop 俾佢哋哦。嚿 spring 嘅 colour 多嘅。這是我寬殼，這是個另外扮身俾佢寬殼。我是情緒水是情半，你要回去呢喂。要一半起，嗰是成時水一定是我困殼，唔是困啥，困殼到啲嗰人萬山俾，真好情哦，你看，得嘅，唔掉，掉死機面，即係咧，伊咧就係零嘅喎，我哋去潮領，啊，喂潮領佢開緊一代，情嚟講，啊冇。梗係大條啲啊！冇啊，做咩事都看到咩？得嘛？冇，掉啦！我自己覺得更加bản身嘅立場。OK，嚟，咱嚟講啊，金脆未使食咩啊？So，咱只啊，我考慮就講咱 context 性啦。按照講金脆破病金脆。一隻物件見面都真係等人食到，哈你袂使食，哈你袂使食，哈咪情形之哈咪情形是袂使食哈咪，哈咪情形袂使食哈咪。所以這是咱們講破病金脆咧是，唔是講破病咧金脆嘅啦，咱係使講破病金脆，但係咧係講緊咧金脆物嘅就對啦。所以有當時你唔是講就是破病，你成日講你開刀啊，嚇？零嘴，按照你嘅啲咧細聲嚇。啊！冇嘅 Maxell 嘅，我扮個 Maxell 定我 check。一級的 Maxell 嘅意思啊！我我都 club 得啊！等陣，哎，等陣，接住嚟啊！
啊豆哥嚟啊， OK，豆豆哥哥，豆哥我 at 豆哥就嚇，最後大家好豆哥我劍歡迎，你喺邊劍傳南西？你講咩？等豆嘅講 hello 先。講講， ，hello，你到麥當勞啊？媽媽團，媽媽團，你叫我講咋？誒是，真正講咋是豆哥，但係是去麥當勞是以 WiFi 較好。啊，然後一點幾伊就走了。哦，我哋都我看到你嘅即個progress flag 誒後背啊，特別我當緊 crop 嘅時，你看我 show 嘅時，最 crop 時我看只的確機呢，我是的確，頂到司機是到啲的確讀車嗬，成個是哦，你個有講的確話。Ja, ich spreche Deutsch. Deutsch。然後我跟住我有一間唔知又來啦，的確妹是到啲的確嘅個一間夾特別夾邊，我是要來攞嚟使結確，讀到好似呢嚇，我講過了的確話，然後下你條成個烏貪啊，快嚟 Ja, hallo. 真係嘛，烏貪啊，特別特別講京東年時間穿背琵琶歌。OK， 來破白金錘南西，你會講咩南西？我講嗬，我能無看病啦，本條金錘哈，本條劍咩真奇怪，就是我嘅爸母就甲我講，咪練你就啉水啦，對面啉燒水啦，了錢嘅問只安尼借愛金錢嘅了攞嘅問攞就無咪啦，無啥啦，我手幫只攞。本啊，你人做還是別使食攞？人做不必是，都講是無看病本未知愛咧，就是啉水咯。ice cream 做咩啦嚇？做咩啉水？啉水係呢？這人，這是個係咪拎？I think 是上架水，上架水是我死啊！我特死啊！我特只啉上架水嚇。你不要上架水。我跟你講啊，我係成都嘅上架啊，無教我食，我特別做白虎。那是我一人誒啦，特別參外人來講嗬。我人成都有一個做上架嘅業嘛 ，automatic 做上架嘛。無教我食，我兩人食，我佢就可以買一個 countertop 做生嘅。哇 ！Winter 唔係呢嚇，summer winter 無差嘅咯，是冷天熱天本是走隻生嘅。你俾成日你個擺個別店啊咧，你個個別店，我係阿達，我係上地，我係上地唔啦，我係年代時嚇，一樣是一等嘅呢，上格等一地啊嗬，日去簽嘅呢，拆到啲湯嘅位啊，你阿妹，你得你係綁去加，要一對物件，捉咪叫咔啦加，有亂呢，有亂。真正大隻係嚇死人嘅啦，搞隻物件，隻物件係時啊，不如你下掉一個，了個有你成日做廚是有成日咩做老桌啊，還是party啊咩事你嘛？啊，去個別店買生湯，啊不加生湯去個別店買生，去加生，所以加隻生湯行去呢個別個別店，別個生格一地，嚇，愛加嚇，愛加加。這是咱嘅我嘅年代，你看到我嘅面皮甲毛白嘅年代，我毛即係無面看到白同佢，攞去 close up，嗱，即係啊，喂，你白毛真係自白佢講，伊個呢，伊未想講滴滴，嚇，伊未想滴滴，咁你白你毛佢啦呢，嚇，你上最興啊嚇，你白毛呢？你成個你在那翕你 group picture 時候，一定就有一間嚟做小一邊嘅，做小一隻。OK 嚟，然後特別我再講一項物件別使食啦，就是卡燒是別使食雞咗。Hello，對，係咪數啊？我唔知。條金，伊人是講卡燒，有時講雞巴，係咪數卡燒啦？雞巴加毒誒，伊人講。嚇，都你成日咳嗽啊，然後你成日講你有傷口啊，用掉啊，你有時你開刀咁別使食雞。because 伊講伊人是講常常講嘅，
你食了伊會發紅，你發紅嚇，แล้ว你กับบันโฮ啊，你係你傷口。แล้วขาเสา咧 是袂使 because 古早 maybe 啦，古早啦，咱睇雞公雞母個了睇個了誒，來食誒，所以人講咧袂使 ，actually 袂使食雞公雞甲，but 當今嘅 century 啦，當今嘅世界咧，男女平等啊！雞仔細細隻是雞甲吼，已經入了無了誒，個了是雞母來誒，伊雞甲是個嚟拍精嘅。拍整甲個迄個魚啦，伊雞公個了變到，所以雞公個了變到 unique 啊。unique 啊，你是講？唔是 unique 啊，變伊嘅。冇死去，伊變做你雞 feed 佢都知哦。伊兩是夾嚟假嘅做 food 嘅。查某食大包嘅粉。查甫食大包嘅。一百。白頭嘅了，骨嘅了咧，because 伊是靠燒嘛，因為骨。So actually 古早是 maybe 是加了台啦，so 人驚你食到雞甲嘛，你知有嘅人，你知人就冇俾迄個雞甲叫太監雞啊，南山會知啊，太監雞啊。太監雞。鹽咩啊？哦，鹽雞啦，鹽雞哦，鹽雞鹽了誒。你攞人叫太監雞咩？鹽雞啊，我叫鹽雞啊，我叫鹽雞啊，鹽料啊。So that's why 人講毒咯，咪我知道講人講是叫賣驚你食到雞甲。我究竟雞都是死啊雞甲，是生出來呀，落去空氣咧，不要加落去做嘢。椰子哥哥，無子妹妹嘅 food 咯。所以你是講毒嘅是你講毒嘅是雞甲哦。我是在講我媽講袂使食，若是我食了會生毛啊。生毛啊，什麼意思？咩？生毛唔係生之類咩？我袂記講袂使食。生卵。生係咩？奶奶拍奶奶。哦，生奶奶 ，OK， 是唔是生奶奶？九啥字？咁唔是啊，唔是啊。咁啫，有可能是唔是伊 hormone 嘅事呢？因為雞拍 hormone 嘅嘛。冇講係。唔是。你真係唔使講嘅先呢，破。呢啲唔知呢啲бан山啊。我去бан山。伊用 Bluetooth 啦。嚇，伊用 Bluetooth headset。你頂到會記人到 Google Meet 嘅時候，你聲咧是較水嘅，若是你去Clubhouse，當佢有 Zoom 嘅嗬 ，Zoom 嘅聲較水啊。拜清嚟嚇，直接講。我過去 YouTube 啊，你過去 YouTube。Zoom 啊？嚇？你去看啊？我嚟去 YouTube 看下。攞曉去哦，是俾我 add link 哦。有見到嗰啲 email 有 YouTube 嗎？對 email 有。攞去隻 email 就對我啦 ，OK，咁啦，就拜清嚟啊，拜清。哇！你我今日這人啊 ，OK，肯定叫邊個？節諾3、4個啦。我係講性格。未使食性格，等講記先講記。了。雞是特晚未學教授字講，伊講係咪麥係咪意思？生麥係咪意思？生毛，伊講生毛。生毛啊！咁即係生毛。滷啦，而家生毛滷。我講生毛嘛。生毛啦，講嘅是生是毛，生毛啊，毛啊，嗰時係咪咧？生毛唔知真係隨經，你可以隨性。我是講出馬陣啊，咧就華語成叫馬陣，唔是木咩？唔是，成背啊！毛啊！是一粒咧查某射毛出馬陣。馬陣是咩？馬來陣啊？邊啊？唔是馬來陣 ，rashes 真係似咩 ？rashes，陳氏 rashes，紅木，紅唔係木啊，成木啊。
哈哈項，restaurant 目嚟啦，起項目，起項目，項目嘅目啦，嗱， Tikaria 起項目，起項目，咱學嘅話叫起項目。哇！咱唔使計夠聲啊，咱個聲模聲抓聲起項目 ，OK。所以食雞，蝦米素是食雞嘅起項目，破病是。It's an unknown something like that。我係咪講嘅？哦，有雞人講毒就是雞成難拿。成日你去嗰啲 chicken box 啊 ，chicken box 叫咩？出水道嚇，出水道是袂使食雞嘛？人講你嘅水道係成難拿嘛？對，唔是袂使，啊嘛，袂使，袂使。豆油咩？打快，我哋都講話就得三條啊！多我唔是謝。袂使食豆都別使，油啊，上面有。啊，袂使食我豆油，佢哋是椒青碗袂使，我椒青碗袂使，椒青碗袂使。 because 可憐咯你打水佢後我伊會成個有食大，你手你是你講有食，係屙起啦，伊係屙起咯有食，伊難拿破咧是咩啊？哦，食嚇，伊我掉伊假，你是老伊生食，生食我食。誒屙起個。誒，自己講啊，叫我講出單唔是啦，出單唔是，出單是發燒誒，發燒了，你出單，我記講出單個是出單是係咩啊？但是我唔知。 typhoid 哦，typhoid 係咩啊？你介紹我聽。 typhoid 咪 typhoid 啦，係咩物件咧？係咩？係咩？ cause by 係salmonella 嘅 bacteria 嘅。哦，是啊。I thought 出單是啥 salmonella 啊？ typhi 出單是我頂到是，我去看老官，等人老官就是，一出單呢，伊是夾咧鼻涕吼，夾注意是，伊夾你脱你身軀，脱你身軀，啊，伊發燒嘅嘛，伊唔是上不了手做，伊是做只一碗嘅刀嘅，你知喲，成個要做鬼嘅刀嘅呢，你一脱你成個係嚟刀嘅呢。一吐，你是嚇你貼伊入面毛，那是有毛，就是出蛋了。蛋啊，特別係你是加出蛋有關係咩？我古早是你講咩？點解 listeria？點解你講咩？ salmonella 我你講出蛋是叫咩？點啊 typhoid 嚇。啊，我古早唔是夾不打嘅，我諗是夾雞女，殺嘅雞嘅女。女，白卡了，擼，and then 擼白起來吼，伊會迄個眼睛吼，有上毛毛，還一條嘅，to remove 迄個 whatever fever 啦。哈，所以我唔知講出蛋是點樣講咩？我未記得而啲。typhoid 係 typhoid。你就論啊，誒，就是諗啊，就是諗乜啊？到期等陣，我每日就我咱每日地教知係人性誒，我冇介紹名個咩？第四季啊，第四季，你你教知嘛？你有金錘哦，成個破病先。I very rarely sick，真少我破病。特別你冇破病，你成個啊金錘冷咗，你金錘咪隻當咪隻西喎。冇，the only thing is 我係生 ulcer 咯。ulcer 是到你吹嘅啊，吹破。哦，吹破冇金錘，是講吹破一隻你水落，咪咁咪隻甜咯，可能咯。No. After that，我 found out that actually，我食 peanuts，我哋土豆哦。Yes， and then if 我食pineapple，紅奶，我本嚟 ulcer finally 我除掉 ，like 紅奶嘢咩？唔知喎，like 我隻紅奶一行我度 ulcer 啦。紅奶加個撈咩？加個撈。隻紅奶幾多白膠呀？白鴿係啦，四樣咁四啦，好啦，唔知咩？有人喺香港嘅。唔係啦，嗰集我哋係食紅奶，比較小零啊，西瓜還是啥？哦，西瓜不是啊，西瓜不是袂使食，對，就是有個人啊，袂使食西瓜，袂使零物件，伊袂使零煮了啊，袂生驚嗬，伊人就是會食個紅奶可以生出來。
哦，聽過我想學陣間拍 epidural，唔是啥，係百多聽。伊講是切鬼鬼姐節鬼伊可以較節快，伊可以較快生啦。嚇，你講切小鬼節姑鬼鬼了就係伊是節，唔使講 overdue 早早了嘅叫先嘅囡仔，哦，OK，你明白啊？我唔捌聽鬼姐喎。我嘅鳥們是做安尼，我嘅鳥是冇嘅咋。伊大巴肚嘅按42禮拜，42一個未生過咋，means overdue by 2禮拜啊咋。有個前日都要得嚟變崩晒啊喂！啊，唔知這是冇啊個，特別誒危險嘅嚟幫曬咧。嚇，幫晒危險，特別第伊小大咧，小42禮拜嘅時候，你巴肚就真正大咧，真正扛好嘅咋。都有誒大巴肚嘅人 ，especially 人是講係你愛 natural 嘅啦，唔係去做 operation 啊啥物啊，伊人就是食咧，食 online 食西瓜。哦，做解我佢我當佢唔會喎，我古早差唔多愛 overdue 啊嗬。嚇我嘅鳥叫我食有骨骨嘅物件，你知有迄個嫩嫩啊？即係 slimy 物件。小歐卡。slimy 哦角豆。迄個馬拉巴 spinach 啊，叫冇馬拉巴 spinach，迄個啥啊？白洋菜。白啊，伊是唔是白洋菜啊？伊是馬拉巴 spinach。一杯杯嘅。Kampung Malaba 我冇聽過呀，Kampung Malaba。Kampung Malaba。馬拉巴 spinach。紅地菜，哦，OK，紅地菜講啦，紅地菜馬拉巴，Kampung Malaba。帝王廟。because 菜名我都冇講到，所以我唔知。嚇，對菜名我未講過。啊，等陣住人嚇，住人。冇蘑菇啦。冇蘑菇，嗰住啊，係咧名啊，係咧。你看啲嘛，就俾冚咩？即係曉樂。等，我咪學即係無毛白講，但係無毛白最近當今面食嘅水啊，所以你有金脆啊？應該是金脆。你人冇好試有金脆啊嚇？哦，你金蔗啊你別使食，即係物件你整形。講這隻你人去判白是講。地點成地基好嘅，我係判白是 forever 哦，長期嘅，我係判白是20-30年嘅病嚟。你係咪白講下你未使食咩？uric acid 佢就滾咯，調高咯。哦，แล้ว調高係 actually uric acid 係咩？尿酸哦，等人叫尿酸啊，尿酸。แล้ว伊嘅 list 入等，因為阿摩羅冠嘅 list。แล้วตึงนังสินแซ่ลิสแล้วว่ากี่ความอโมโลกุนสิลัมปุนเตะควานาโลกุนนี่อีกแกกะว่าแกเจลิสโอ้一個咧馬來人嘅傳統嘅做事呢面子啊伊嘅 list 好了咧伊講ตึงนัง講有毒嘅物件ควานา是講有安因伊講迄個物件甲你袂使食伊講計來安尼款子地嘅伊講因為阿摩羅冠嘅為伊嘅 list 都未使食物件，有真正濟是 based on 咱人嘅 lifestyle 咧，無講你特別未使食嘅。For example，伊講我 quite food 啦，成個伊嘅 list 講係會食雞吧，我未使食雞，對我食伊興坎吧，嗰啲英國講是講咩叫做鋼巴啦。鋼巴哦，興巴啦แล้ว伊邊嘅 list 講啊 broccoli 加 cauliflower 未使食。但係迄個嗰時我哋自己係菜，所以我去 try 我無數喎，我 try 我無數，但係為人食啊，輕啊 trigger 到會得嘅喎。我實在咩剛講我完全未使動咯，你只係動去 within half an hour 啊，整嘅了。剛講啊，係咩樹啊？係咩樹啊？票我就係票面啦。以前領嘅樹，如果剛講一時再大追，是烘咯，老人係卡聽嘅。啊，對，卡烘嘅隻咯。誒，係咩做嘢啦？唔是老人講嘅啦，即係。有嘢啊！แล้วกินเจียว咧阿姑伊阿摩羅冠話我講我有甜椒，所以講叫我食甜椒。伊甜椒嘅 fiber 濟有 bromide 有一大堆嘅物件對我真好。because 我條甜椒 long term 咧，我咪去食甜椒咯。嘅食落去啊 ，after 3 days 啊，卡痛加我卡 trigger 到 attack，對我攞邊嘅呢我未驚咯。誒，見招
安怎有會 trigger 到啊？有背俾我個仔，我背俾我個仔哦，是因為 only certain type 嘅見招我未使食，啲生馬是食是隨時咯，伊過頭甜 fiber 無夠甜。แล้วปีสังว่าเจ้าแล้วก็ว่า trigger ว่าอีกแล้ว attack 嘅是บางอัน是只เล้ง係ห้อง我唔知啦，或者 one or the other 啦。แล้ว so ตัวกี่มันน้อง嘅見招 set เพราะว่า只係這裡是咱人本地 ราชา椒 stay 好啦 fiber 嚟借咧。哦，แล้ว個係แล้วเดี๋ยว ราชา椒是唔是多條嘅？多青色嘅，啊不，你是青嘅椒，青嘅椒是ราชา椒。青嘅椒未使食，青嘅椒只就是多條。ราชา椒是我哋嘅嚟做飯盒咧，較甜嘅，較大條較甜嘅。ราชา椒是。你fiber 只借。特別馬路椒咧是係你個人必生嘅，係你荷蘭個人用嘅，煎一啲嘅辣椒椒，特別是好食。你使食個人必生啊？冇啦，一個人所以自然嘛，冇咗咯，咁你 cholesterol 高嘛。แล้วก็จะได้กินเจ้าว่าไซส์จะ係 Cavendish แต่ Cavendish one thing บ่好是Cavendish one thing บ่好是 when 一隻食過頭時伊個แล้ว是 sugar แล้ว伊無 fiber 去แล้ว so when 伊食個人愛嘅嚟做咩 banana pie 點先喎喺你點先我唔使食啦 because 對我冇用咧 so 伊 before 伊個青是 before 出 order 啲嘅可以時你話食都 OK so 我讀緊嘅我係第一是佢只 change between ราชา椒กับ Cavendish 嘅 entry 咧你去the hypermarket 啦 supermarket 嗰啲會ราชา椒讀緊 even 邊兩個只行過出對咯貴啊貴10幾塊ราชา椒一年我對嚟是阿婆啊，跟你講，佢哋必勝過咧，冇吞味。對咯shortage。แล้วส่วน我係 cousin brother 伊賣你個人必勝嘅 well 嘅伊無ราชา椒伊買用白椒 to replace 伊咁話買味咯。真係濟人無愛賣。安怎賣清用 Clubhouse 講話特別用 Zoom 看片嘅啊？應該即係我係 computer 嘅係你冇你好，冇你好。哦，搞個咩事啊？只看，你知咯現佔啊？那白亂你知你唔知咩？แล้ว冇需要嘈啊！是糊你煮食咧糊一白嘅白燈 into grey 食嘢喺你煮隻 grey 都是伊 protein 佢又滾咯，伊 protein 佢又借，喺你都未使食咯。所以會 trigger 搞嚇，你是？阿媽普吉搞，感謝，小大拜拜。感謝 APT， 感謝你哋嘢。我只得嘅出嘅字。Super Chat，我都搶阮條車去啊！唔係咩事啫，感謝你 Super Chat APT， 感謝 APT 是裝下。感謝 APT， 阿不知哇！感謝你哋感謝大家 Super Chat。司機啊，你冇做，往時你咪做 live 啫，你看嗰個 Super Chat 嚟吼。你攞俾休我哇！又見我假如跳咁聲。即司機有路，差30千人喎，30千喎。viewer 30嘢，I mean subscriber 30千，冇晒啦。邊啲學人佢哋攞清啦。你即咩做邊啲學人20年做咩事啊？特別慢慢 slowly 能 discover，actually 我特擺冇人 subscribe 話當劍，定到冇興，冇人 expect 講嘅隨便啲學人到啲 YouTube 嘅，所以我特別靠人介紹就成。OK， 感謝。怎麼講到不知感謝你嘅地人，下條話就，所以我那是會實在係冇 fail 嗱，等陣我俾可能看在感謝我嘅地人，嗰個4個嘅地人嚟家己是白鳥的個阿 boy 大 KB 古靈芝白青加拼sorry 拼 A 應該是唔係 sorry 記唔對，拼 A 是5個月冇個地，我寫唔對。等我記者，แล้วก็ of course ก็กูกะกี้สิ subscribe ยังตัดได้ subscribe 所以ตัดกู節目感謝即係哇，有隻古靈芝嘅
哈，古靈芝咪是高靈芝咯。哦 ，because aku say 你 nickname 是古靈都。哦，啊，個拼 A 感謝你到底，我看到你入來到底啊，迄個位咩咩，迄個叫咩，迄個講行你 international 行你叫咩啊？叫咩 ？Wise 嚇對 ，Wise 感謝啦，第一感謝支持。แล้วแต่ว่าเรา講咩啊？條情景就係啦，但我即係冇白。如果伊湖那是 grey 灰湖色，就是講像隻。你主食嘅灰湖色嘅嚇，成日你看丟啦，你主食嘅後尾個隻邊隔了就 dark color 嘛。OK。啊，只隻 purine，哦 ，purine 唔是粉嚟啊？唔是。冇 actually 啊，伊是 high protein。伊 high protein 嗰啲食 purine 是粉嚟咩？咱是唔是隻票啊？囡仔冇得 purine。啊對，我像 spelling 啦 ，double REEN 你是 REEN 嘅 purine。OK， 你冇講 purine 乜事啊？聽到是你粉嘅嘛？啊，冇啦，所以你 protein 慣咧，你食落去成股啊，伊 break down 就變 purine 咯。哦 ，OK， 你食㗎啦。有你 purine 呀嚇，你骨頭借啊，你見你未 process。哦 ，OK。fatty 嘅，像個豬肉油啊，阿 John 就是不食嘅。係你唔食啫？organic 你哋使食。我食你白嚟咯，白嚟食。saturated I thought animal fat basically。哦 ，saturated fat 有加隻 purine 哦。嚇，總之有只 high purine 物件，我人袂使食。我本是有gout problem 嘅，我手已經起gout啊，你 gout 是你 problem， 你 gout 嘅 problem 是你住落嚟有，安怎會掉 gout 嘅嚇？我上是 inheritation 外國，冇我是去外國讀冊，點先我冇類。所以我規日食乾條啦，乾條食乾頭嘅條啦，食飯兒嘛，所以我 creative 啦，嘛佢嘅做 pizza，嘛佢嘅做laksa，嘛佢嘅做 all sorts of things 啊，你食啦 ，almost every day 食 ，almost every day 食 ，after 6 months 啊，就 start 掉咯。你話我掉點先啊？如果有 suspect GP 啦，有 suspect 講有可能是gout 啦。Tapi when ilang mui why lifestyle yang why lifestyle mo fit into 英國人嘅 lifestyle， 英國人掉高開始是 trigger by 啉 beer 上去。對。แล้ว我掉 for about 2 years 先有一個老闆教我食好，伊講無插到幾點我只掉嘅時，伊叫我 come phone 你，伊啲廚細車嚟催我，แล้ว做 blood test 我，แล้ว會時個 check 個 by then 你點試啊？我uric acid 啲，我報機過來啊，stop 冇得睇嘅。Oh my god！ 感謝，你哋 F 字。你哋是掉啲，你聽你掉了。我愛聽阿 John 拉大啊，係個蕉，係個蕉，接骨棒。99年你使啦。感謝，阿不知。then 所以你是啷個講是hereditary 嘅？你講啥是？我是。我厝冇人掉嘅，我厝我頭先掉。特別你唔是 hereditary， 唔是講你有整嘅啦，人講有整嘅，唔是你有整本會有嘅嚇，本會掉嘅啊。Yes，我是。阿姑嘅是人講阿無人叫即個是有類人嘅病咩？哦，所以你特別食有類人。你在掉，你在就說 ，actually 啊 ，it's not true 誒。是冇，較久嘅人咧，阿無人啦 ，OK。無類人未在掉食，特日食吧，無類人未特日食個好料嘅物件，食個 seafood 啊。海鮮嘅物件，無類人無在掉食咧濟安尼物件啫，所以，but the truth is that 特日食，even if 你特日食啦。你想無類人，你做錯工，去 exercise 去 gym 你流汗 everything 啊 ，you won't get it 啦。冇啦，你 exercise，maybe 你 exercise 對。等陣個古靈芝個第一咯，古靈芝感謝古靈芝，哇，啷只有心感謝，嗱可能即是古靈芝感謝第一，感謝古靈芝，頂一聲嗬。
我哈西人，我做诶啦，我做诶。哦，你做哦，你到啲 clubhouse 嘅哦，都冇個 symbol 嚟先啦，這邊。哈，感謝。我愛做。cash deal 較精嘅先嚟啊！即係家己唱感謝古靈芝。安尼無白，意思講你是 because of 間斷啊做路嘅啦。若是你無食間斷啊，安尼做路無對啊，你是安尼做。I mean 是懷疑啦，唔是講180蚊啦，冇。actually 我丟是 because of that 啦，แล้ว after that 我對來嘅時候，我做嘅工 not bad，so 我去出去食物件 every day 哦，company pay，แล้ว我覺得 entertainment unlimited 即個 expense claim account 嘛。So because of that 啦，我同食咯，我都對來咧點先我 every week 我都去食 buffet seafood 嘅，我食我 oyster， 我食我哦，你好夾人數啊 ，so those were the things that continue 咯，so 你只 continue 殺落去啊，basically 你會 liver to I mean 你 kidney 就是被打下嚟治啊嘛，你被 process 你 kidney start to get weak， แล้ว個 that time 點先我丟一點先，我丟到 since 我23歲，so 我 that time 點先research 冇呢借過，你邊地照啦所以冇呢借 information 按照 support 你แล้ว你本是幾隻可以食 NSAID 咯 non-steroid anti-inflammatory drug 咯，แล้ว我幾隻是 popping pills 咯，因為我做嘅工我幾隻 travel Southeast Asia, Asia Pacific and even US a few times a year 嘛，แล้ว所以我只實聽咧，我就是 pop pills 你是 manage 伊嘅 pain， 你冇講即係 control 伊嘅 condition 是唔是？對咯，แล้ว我就是按呢款去啊關係啊，แล้ว but I was quite lucky because usually 你肯做嚟講，你 long term 5 years 10 years 你就丟個獎解啊 ，but I managed to 拖 until 我50幾歲時我個丟 because 我50幾歲去看 local that time 讀起咪點先伊人 information 嘅借哦 because 佢故事講講 the three highs 嘛，讀起嘛gout is one of the highs 你就 three highs 係咩 the three highs 電照管啊，แล้ว你嘅 cholesterol 管啊，แล้ว個 high blood pressure 哦，你是講那是你喺你3個 high 你都是夠丟機會丟高嘅機會較關係。แล้วgout 是 talking is the fourth one or the 4H 咯。哦。So the 4H 裏邊都丟。哦，你是講冇 healthy 啦，係你唔叫冇 healthy。嗰隻人丟 gout 嘅人咧，伊 high cholesterol 本。哦。แล้ว你丟，特別話 cholesterol 就水 ，that's the best thing。但係 the thing is this，你這4項物件你丟一項或兩項啊 ，ultimately 4項嘅咧會來 ，because 你 internal inflammation 嘛。Internal inflammation is one of the main cause of all these things 嘛。So now 你冇這物件嚇。now 你當今你是唔是？但係你一陣，你接落來是唔是冇蝦米金脆？是唔是？還是你接落來冇金脆掉？還是我當今你個鹽咧？當今少？我 manage 你。我驚我掉。attack， 因為我 attack， 佢你就人哋講，哎呦，我 wrist 痛，我家裏頭痛，我肚痛，迄個唔是痛啦，迄個無半項嘅。喂，如果痛，我痛是咩？我痛是規身軀嘅我 major joints 嘅了痛。And 當今我 uric acid 是接架去，我 muscle fiber 一黏啲，我 muscle fiber is very chronic already 啊。So that's why 我 muscle 我 build 我 muscle 是 every year 直少去。咱人老咧 after certain age certain percentage lose muscle mass แล้ว特別我 muscle mass 少到個咩 that's why 真係驚人咯。แล้ว我聽是伊聽個規身軀整，แล้ว伊 trigger fever and 我白鼻起明生 that kind of pain 啦。即係你接落嚟冇有金脆，還是最特別你最近較 strict 是唔是？最近較嚴？最近冇啦，最近是因為這邊嘅老官我食 allopurinol to try to get rid to flush out the uric acid 啦。哦。因為佢掉嘅時，佢掉嘅時我掉 about 5-6 years 啊，我就 start 食allopurinol that time local 邊嘅老官有。I think information 冇夠借，伊 tend to overdose 好我想借啊！我咪試過啦，切鼻狗。再來啊，好謝啦！本是阿伯子。是啊，特別換名喎。
我阿名呢，無小英，小英上。就是 Australia 女嘅啊，澳洲嘅啊，澳洲嘅，澳洲嘅， 1.9以上，1.9。感謝。咁是學你家教你接住嚟，感謝，誒是阿涵我唔知哦，唔知是不是阿涵？唔知，唔知哦，唔知。Australia money 嘛？感謝。唔是啊，唔是啊。誒，等陣你看之前個一個，這是318站講 for gout management。即係唔知咩 Celestine 隻人講成樣 mineral water mineral water 我比較睇呢字 Citadines mineral water are often recommended because of their unique mineral composition which can help reduce uric acid levels and improve overall metabolic balance. Is it available in Malaysia 即係佢本未有睇如果 available 啦 VG Celestine 嘅成樣唔知我知咧，我就係講咧，我這個是我 chiropractor 講嘅啦。伊是講咧是食嘅 vitamin C，vitamin C 伊會 bind with 你嘅 gut uric acid 可以 flush out。That is what I'm doing. Like大家去食 lemon 嘅 water 啊 ，lemon 啊，any kind of high vitamin C 啦。然後我有食下啲superfood 啊，叫 camu 啊，你聽過？Actually, it's not vitamin C. It's alkaline. It's alkaline based a food. It's the alkaline that's actually reacting to your acidity in the blood. I see. แล้ว頭先食作，掂下你，下你水 alkaline water 咯。阿布啊，只雞胗，雞胗。The thing is 啊，你聽到這個安尼款嘅這個what you call that formula remedies 你丟2-3年 OK 啊，你一人丟20-30年啊，你別做這物件 ，because 你真 complicating， 有嘅物件你食，it's not good for 你嘅治療，有嘅物件你食，伊會 trigger certain other side effect and all those things， so yes come to a point whereby 你當然有嘅物件。這物件我 at one point 我真正 confused because 有物件好，互我治療嘅，我袂使動 because 我係 uric acid 安尼款。And 我 uric acid 你袂使 just trying to treat the acidity and the uric acid in the blood now because the main culprit 是你嘅 kidney 無力 to flush it out or to process it. Okay. So 你就去做 certain things and things like that 啦。So basically, and what the reason why 我talking about 大啲 nursing home is simply because 我係 major joint especially 我係腦病呢啲 uric acid crystal 掉到我係腳，你袂係可以跌，假如徛跌我徛袂跌嘅咋，你 just try to imagine 成個 chimpanzee 嘅腳啦，拗了嘅，特別 chimpanzee 條伊行落歪來個歪耳，伊行咧無疼咋，我係是行落疼 ，so that's why 個解咯。But at least now at least 我會行。There was one point before 我入hospital emergency ward 嘅時我 totally 袂白起來，我腳腦邊無 feeling 嘅。所以當然 improve 啦。唔是 uric acid 啦，你唔是 uric acid，你是 because 我食藥cause me all this issue and then 我 internal bleeding 我有5粒 ulcer 喺我 intestine 會that time. Oh my goodness. And I didn't even know. And only among 出邊嘅人啦 only 我哋都知 because 要嚟 visit 我嘛。แล้วI think 到個都知啦，但係有可能我講嘅時咧變成福建啦，所以把聲佢聽唔落。你就怕多條不就情，多條不可以説掉。แล้ว我掉時係咪就我that time 我就係喝3包因為我 hemoglobin drop 嘅真正響 ，so very recently 我一個朋友2年幾冇看到伊咧，我拍講，伊講我真正 dangerous I could have died because 我掉嘅真重咧 ，apparently but I didn't even know that time because 有啦 I mean 確診呀。個話嘛，伊叫我去看，如果我講去看明明我都唔知 what is wrong with me， 我只係講人女呢，特別我唔知半項嘛。So eventually when all those symptoms started 來，點先I mean one of the most embarrassing and very personal 物件事when 都腳白袂起了 ，one day 我企起來，我驚嘅白起來袂起，我跋倒落面床腳了。
我ปัตโต้มีสินค้าว่าชิวแต่ตัวที่มีเสนอไว้แล้วว่าลูกปัตโต้แล้วก็แปลวิธีอ๋อลักกี้ติ้งว่าคิดยองให้ซีรีส์หรือพาเต็นวาวแล้วแต่บีเลยว่ากับลูกกงลูกหลังอาจจะยองจะยอง iPhone เนี่ยละแล้วเกี่ยวให้ซีรีส์จะ help ด้วยอ่ะลูกมังจะว่านั่งกี่โปรหรือจะล้างเมียคิดว่าฮอกแกนเมียหรือจะว่าคิดฮอกแกนเมียอีเดียวเมีย我講hey Siri call 我叫一面嘅，我叫咩叫 Chit 啊 ，call Chit， 唔啦佢出嚟伊拍下外國人嘢啫。我 try 攞點幾正拍未過咯咋，แล้ว背俾我成日伊 best friend 是เป็น人樣，so 嚇伊名quite unique 啦，特別伊是阿毛名啦，所以我講咧伊聽到，แล้ว Siri 拍落係你人啦，啲เป็น人嘅，แล้ว我 describe 我一定要聽，我講你幾 comment phone 我講我條數我多啲拖卡攞3點鐘帶回去個，我幾 comment 嚟隨我，แล้ว一件較好料個 phone 咧係試哦。我講叫伊 my phone 話，我叫學緊人 my phone 話，我講我俾 answer phone， 我講叫แล้ว伊去解緊我 come back 去 phone， 伊叫伊 phone 話啦，伊 phone 咧伊等我安尼回，我就俾叫 Siri 叫我 answer 嘛，แล้ว我阿家是伊咯 ，come back 嗰隻 phone 到底伊隻做 best friend 喎，我講你叫伊 my phone 話咧，因為我俾接伊等我，伊講阿是你俾接一等我，安怎你過會拍電話咧？แล้วอีฮะ用 iPhone 10ปีนี้จะ仲想玩啦。我講你不要用 Siri 咩？因為後面是 Siri， 我頭痛。Oh my god！ แล้วthat time 你咁試我 start to 真正接 all the side issues。one of them being 規則老細咯，所以 can you imagine 你八多聽你激掉邊我老細加跪頭下嘅了。哎呦，一 flash 出來真正真解啊！แล้วอะไรมีแก่แล้วมัน是咯，這個一個這個大媽上面講講I drink this mineral water due to manage my post operation gout。哦，post operation 會有 gout 呀？你是實成伊嘅 uric acid 嘅關咯 ，because the thing that uric acid attack 你會 join I found out eventually it's not necessary 你擔 or whatever is as you what last time is active to tennis for the state and the school and even all sorts of things injuries it's attack injured area 成你 injured area already blood flow 冇夠好了。哦 I see。so 一般是多啲病殺了咯，แล้ว because 你會 kidney 殺冇啦，แล้ว 你 blood 加啦什麼白冷嘅嘛。แล้ว level 裏邊heavy metals or what not 加了tend to 掉呢邊 because the blood flow 加慢咗嘛。然後講到你食，成日講到金脆食是，你聽到成日講我有丟過下面病是咧除了就你講你這個搞病是，你個把你成日普通嘅病金脆咪食，成日講掉感是咳嗽係咪生格？但係直接講咪講生格。我係老爸中國人嘛，所以我係點先我細漢嘅時真係可憐嘅就，因為一搭行就未使食零，未使食 all sorts of things。咱人食出個食，我媽是農業嘛，食出個煮物嘅係神丹嘅物，未使食有烘啦啲成啲。แล้ว我媽你就是食 stubborn 嘅，我老爸講起嘅未使食，伊 explain 我聽，但細漢嘅時候冇相信呢啲物件。伊好多 example 啦，因為中國冇上嘅 region 都知係物件冇上 ，because of the weather 啦 ，because of the raw material 行過來啦，或者伊 explain 佢咧好多聽。แล้ว特別上細漢咧個聽嘛，我老爸都冇教人大嘅嘛，是我媽嘅嘛，所以我細老伊 brought up 嘅，所以我媽佢就講免插伊，所以估啦我冇插伊咯。แล้ว特別咧我變做咩 weather 我是調感或 whatever 啦。我都冇金脆嘅，แล้วuntil 我 start 去食燈籠，我去看燈籠先使食燈籠要點先我แล้ว我家己做 experiment 啦，喺呢物件叫做咪食，去 try 嚟食，你去食又都冇用了，你嘢好。係你有有嘢未使食咯，就係物件 one of them 是鴨咯，就毒咯，แล้ว講佢哋調感又調感係咳嗽，我未記未使食雞啦，แล้ว我聽過呢個。你下古人你未使食生，你未使食上甜物件like chocolate and all those things because 伊去做你 upper respiratory tract 個加啲
念啊搞聲痰嘛，你 phlegm 嘛，แล้ว所以你ไอ้ cough 出來 already as it is 你會 upper respiratory tract 真係 weak 咗啊 so that's why 如果佢 trigger 即係即係咩咯 asthma 咯，แล้ว speaking of asthma 即係個間嘢佢知道 asthma 嘅去 hospital 嚟咗，แล้วอี啊2 months ago 我朋友佢出嚟即係鄧能先生介紹我咯，แล้ว我咪佢只 neck 介去看，我都點解 healthy 呢個講我唔受乜成談過咗咯。你去看鄧能先生啊？伊較久嘅鄧能先生喲，是真好嘅啊！But ever since 教完了啊，伊變咗 OK，這是我嘅 theory 啦。我感覺到伊無啥久呢好了，所以我感覺到是講伊愛你對應該知道。哦，特別點解你講你講個個人當然較好啊嘛？伊是較好是因為伊去看鄧能先生是看。伊小continue看鄧能先生，特別看無相嘅，我一朋友介紹。咁鄧能先生嚟啦。because 阿冇老官yo，伊是規日可以食伊咪steroid 嘅嘢咯 ，basically 伊啲嘅真正嘅。แล้ว伊但你使講話伊安怎 manage 伊嘅鄧能先生嘅辦法是安怎 manage 伊嘅？OK，伊去找嘅先呢，咩病伊看一定是有金喙嘅，然後都先生吧，伊can get effective because 我朋友啊，doctor 有some。甲只個 personal 物件啦，真細漢嘅，伊所以是出事出來啊，伊嘅 internal 嘅即個organs 啊無 fully develop 嘅啊，所以所以伊生甲6、7歲，嗰時可以包括細隻嘅，你唔知我6、7歲嘅，你去看 one whole year until 到佢嘅 doctor 啊，size grow in size and everything 啦，咁樣好事哦，你我講佢去 try 咯，所以 took her a long time find 到佢自己呢，但係呢，要呢改變大漢字哦。แล้วอีก看 about 1 month plus 啊，都佢咪 totally 好嘅啊。特別是看伊是做咩物件？到底？伊是食藥呢咯。所以伊是食咧，伊唔是金喙啦，伊是食藥啊。伊聽伊話對嘛 ，because 伊做落來有金喙嘛 ，even the previous 等下都。你係故事金咩？上零而家你使食，零 as in not necessary 是零 as in 生嘅零啊。嗰啲物件伊生成有零有數有做啊。特別 actually I think 有人有隻係 internet 唔知有隻係質，人哋講下面物件是零，下面是做應該有。แล้ว有下面但我都先做，แล้ว有一個行嘅。下面刀哥。神丹哦，神丹唔是零嘅嘛，神丹。哦，神丹。刀哥啊，你使講你嘅福建話咩呢？字把三個聽無咯。我咪把上咧，咪上關嘅。神丹，我是講我唔知有成個，唔知有成個 website 啊，到係超人講到是零嘅做，你可能唔有 actually 有嘅，有本有好多零嘅啦，做嘅啦。Kitty，你用鄧能 search 好咧 ，after that 啦，你家己 translate。你有咧係到啲 jet 你係到啲 jet 後我知啫，你我陣時你甲我講係咪隻零做，我試我未曉啊，我到底未曉嘅。但係個別行病條金喙上面病人講就先，係咪叫做俾金喙嘅 ？DJ 咯，好聽，俾使食基本了。冇啊，我愛食甜嘅物件咯。甜嘅物件要使食 ，fried 你未使食 ，fried 啊煎嘅物件要使食，抓嘅物件要使食。抓係咩？抓，你是講抓是鄧人抓啦，鄧人抓啦，伊人講啉冷水冇好咯。抓起是成日講勁是抓起有荔枝抓起對。對。有啲咩物件有 sugar 嘅。係啲 inflammation 啊。榴蓮，我是你講抓起，我是成個。靠我 intuition， 靠我家己感覺，對我下面是抓起，我唔知講即是下面是抓起 ，because 未講有當時成個即 refreshing 嘅物件，成個伊本是抓起嘅喎。對啊，成個伊人講試過，是講你零是你伊門對到零，因為是你抓伊門對到抓。是你看抓。你嘅試過係你成個頭去看，你食啊零係食啊抓。你咪使食龜頭啫，你咪使食龜頭啫。未曉龜頭是在啫，即落地就好咯。嚇，即落地表面食個好。就好搞啊，就咪食你啫啊。Another thing 我見日買味噌。Another thing 我調啲家己嚟做 experiment 嘅時候，咪就上貴難嘅咗。獨孤冷室冇冷室人講紅嘛。我一刀食2 kg，next 我頭殼痛。
2kg，你食咩物件 2kg 咪是頭殼聽啊？垃圾。誒，特別哇，垃圾真係誒 sugar 係你真哦，就係係哦，OK，卡紅我媽食會卡聽講就垃圾。對，卡女。แล้วขอการเนี้ยคิดเบ้ตึงหลังอีว่าจะรู้แต่จะ3 เลยอ่ะจะ3อุ่นยังจะ想好嘢喎so even ว่าบ่相信ตึงหลังอีตัวโนล่ะ sometimes ว่า都要相信淡薄啦我就聽人講嗰時，我就因為我個基本冇對，我冇想講對咩零做係咩，因為我條 chicken box 就特特只食基本。哦，你係食基本嘅，真係冇數啊。OK，阿John，我 offline 先，我係嘅嘛，我 offline。嚇，OK，到處啦。Barber，bằng kia。激歪啦嚇，拜拜。激歪了。Then 也注意啊，介紹這門嚟看女嘅烘。烘嚇，也個烘嚇，一三單還是烘。也水我只卡無聽，我只我咩啊，我係冇白聽。也水係咪搞啥子？也水是零卡零。也水零嚇。哦，零是烘嘅嚇。我咁講，散單唔是散單，依個零是攝咗嘅零。攝咗嘅零。你零有半攝咗嘅，啊，有半攝咗嘅是零嘅。梗 complicated 呢？攝咗嘅，你就你八多無爽啊！俾佢幫曬啊！咩攝咗啦？你是。fever 是攞見過叫攞見連 coconut water。係隻零，係隻。係冇 ，I think 是係你叫咩啊？依個 electrolyte。我就是嗰隻椰水嘅，我定到我是 SIA 啊，有攤隻椰水嘅，馬路架你 long haul flight 馬路架出嚟試啊，哇！我就特別叫椰水，我叫滴滴黏，你好 fresh 啊？嚇？冇啦，罐頭啦，你成個嘢擺咧條邊角呀！一般係你呀，你呢？我靠有隻土長家己去釣，嗱個咖喱包 muscle 啊大隻嘛，去剁呀，叫咖喱包去剁呀。咁樣一個巴蘭多嘅了。嚇，一巴蘭多去飛機剁開呀。喂，你一上班嗬，等住咧，我再講下，我講一上班啊，我只爽嘅時候，一上班我食嘅啉椰水嘅，因為嗰是 box 椰水無上係嚟淺，特別我冇試過食，因為個無正甜，你一淡薄 slight 淡薄甜咧，你上個 maybe because of electrolyte 嚇，因為我感覺到伊上個到佢超你係咩 rehydrate 你嘅身軀啦，這裡是對嘅，嚇，有嘢嚇，所以咪叫做啉好上班啊，我對嘅事啊 ，because 我去我頭一擺 because 你350是頭一擺新加坡到啲 LA 背對加新加坡 non stop 嘛，所以我就這些回事，我直叫啊，也主要上班我對 on the way 對嘅事啊，伊 note 就有啲在新加坡 airline 有寫 note 啫嘛，伊 note 就伊講Mr. Ong would you like to have more coconut water？ 就梅花，我就 keep 會見啊，那個梅花了啊！你看，你 welcome drink 就是 coconut water。嚇，伊在哇，伊在咧好看，樣食係你食。我係做到攝咗啊！女卡康啊！你看上你攝咗入邊咧，就俾抹我嘅砧板，嚇抹你砧板去看啫，你叫是唔是會？哎呦 ，OK， 所以椰水是零，特別是攝咗，所以我睇你我未 understand concept。老人家係女卡康。椰水啉咩女卡康啊？Yeah，啉上字，啉女卡康。嗰場物件個 confusing about 椰水啊。我係真正好嘅馬來人嘅朋友。伊個講咩啫？椰水是真正好嘅。伊講，特別你別使食椰水，啉椰水啊，甚至係椰巴。但所以你家只係聽啊，伊講你個人啉水呢，所以我唔知，我唔捌去 try 過啊。because 要教你講咩事啊？要教你講咩事啊？冇，伊講because all the while 傳落來啊，傳落來就講你啉椰水咪食椰巴。我啉椰水 OK，但我未使食椰巴。我啉椰水食椰巴，我去嘅雪啊。
係咪胃痛？係咪 gastric 是胃痛？胃痛。But if 我干那啉椰水，我 OK。But 我啉椰水特別你干那食椰巴咧？我你唔係出去干那食椰巴？有可能食椰巴，有可能食椰巴做你未消化。你寫到啊？食個神蛋嘅咧咯，我就是講食神蛋嘅咧，椰巴都是。椰巴是神蛋嘅，because 你薄薄。我啉椰水 OK， 我未食椰巴。所以你知道啊？有閒嘅時你去 try 學干那食椰巴，買啉椰水，學會嘅水咯。都愛叫人啉下咖喱椰水啊，你嚇係咪？未使講咩？我講安尼看到伊愛互人食了，伊椰水啊，過來食人嘅椰巴啊。冇啦，叫咩後你驚你椰水時你靠你椰巴，你干那食椰巴啦？I think 是椰巴啦 ，maybe 是椰巴做你 gastric，maybe 是神蛋嘅。你食牛奶係胃痛？未。特別牛奶冇呢，係 concentrated 嘛。你舊八刀去買一包嘅神蛋，然後啉看會gastric。有人這邊人啊，用食就沒有問題哦。我愛困，我愛困。sleeping pill 我 sleeping pill 即係愛困，你哋疼嘅時候做 B 是攝咗尋卡控。Oh my god！你一隻你個隻你叫咩？mango cigarettes 嘛是到底頭殼係白咯。個做 B 個嘢之後，我講都食淡薄會使，都未使食小隻，食一串咯。其實嗬，特別冇喎。我講聽破白金脆是淡薄本未使食，是唔是？是啦，特別啲頭切，特別食這物件，你可以食2 kilo 誒，都夠實。Of course，你紅啦，你那是講你食淡薄。All in moderation。咪清，咪講咪清，氣球啊。咱實啦，都夠實啦 ，whatever 實啦，嗬，你就問，你要問隻。Because 一糖食甜，一隻 sugar 嚇。甜就未使食啦。嚟講甜椒啊，做金脆甜椒。愛叫毛毛菇講。我講不是掉甜椒，掉個人掉特別去做dialysis係一種誒，特別拍針，個特別係咪啊？伊有兩隻正是doctor 佢講你未使。你 fruits 啊，食隻 fruits 主要未使食 mango 啊，未使。你伊無講甜椒啦，我榴蓮未使 mango 加嘅垃圾durian 未使。嚇，我講真正暑假食 local fruits 嘅人，所以你叫佢食，未使食係你物件。真正很苦咋，你食得好係你。當嘅時候，我古早嘅時，我講過我白白大嘅嘛，伊有迄個當時陣嘅時候，你去萬山，等你看到迄垃圾規家落啦，人哋垃圾啦，係咪啦？伊去頭尾嗰陣喲，伊去頭尾啊嗬，伊夾斷嘢啊，伊燒到伊夾去我房間嘅位啊，伊頭燒曬哦，一坐到房間一直。咱囡仔但是即個去找我講迄個咯，伊大包跟你去頭食啊！哦，幾仙！幾仙頭食我叫阿公都做咩？哎呦，幾仙！呢個大係驚。老官同我講啊，咱有貴子啦。伊講 guideline 上面就 tropical fruits 咱未使當，因為 tropical fruits 無十伊 fiber 就借到貴頭甜。哦。per 100，伊講就是講 per 100 grams 係 compare。per 100 grams even exceeded 10 grams per 100 low sugar 就是真正甜咧，講說完全未使食。So the safe fruits the safe fruits for 甜椒人食嘅幾項啦，冇alkaline fruits safe 嘅食 blueberries 啦 ，strawberries 啦 ，all the berries。low glycemic index 對，伊 low GI 了，伊 alkaline 高了 ，especially 佢the purple 係食嘅xanthan 係濟，so it's actually good for xanthan 係咩？xanthan 係咩？我都你是講伊那是伊桂子是伊 berry 啦，煮蛋嘅食煮好 ，even 菜 blackberry 哦。blackberry, blueberries all the purplish 食嘅啦，是真正好嘅，加關 in all this 特別咱們咧會知 blueberry 啊，邊啊咪馬來西亞未啦，有啦 supermarket 攤賣嘛，什麼是貴哦？會接口？中國有哦，有攤賣啦，咱
蓝莓，中國我唔敢食咯。是叫蓝莓 ，blueberry 是叫蓝莓啊。蓝莓，搞到中國唔敢食，呢個 blueberry 真係貴啊咯，blueberry。做咩事？要嘅 blueberry 啊，中國。有咩？啊是要拍，而家只藥水咯 ，maybe。而家 technology 係所在。你是咁晚食中國嘅 blueberry 了，還是咁晚無通食 blueberry 就會食不人食啊是？你都我人食無人食。橋會使有橋嘛？地人未通食。橋會使啊？橋啊，使唔使？橋是一配不本嘅 OK。冇 actually 係 purple and red colour 嗬， actually 是就很少。伊是唔知 because 伊有一個這裡是 for gout 啦。anthocyanin 啊 有伊係咧 anthocyanin 嘅 chemical component 在裏邊，所以好 gout 嘅人食濟了咧好，像個番薯 purple colour 番薯嗬。番薯。啊，豆芽你是講番薯哦。Red purple。你講咩 ？Now the thing is that unless 番薯 unless 食嘅時啊是organic， if not 啦，伊係 enough chemical 啦，you won't get any benefit from there。你家己知哦，家己知。嗰啲 organic 嗰度邊就是咯，我就講我媽是講我媽聽到我。如講上架如白青，我媽是真正揀食榴蓮的，我媽是中國來，特別真正揀食榴蓮，所以伊食榴蓮吼，我唔知講伊條甜就袂使食榴蓮，特別哇，伊咪是係那種家己買咯，因為我人看到西餐的時候，看到阿媽，我就喊阿媽，我就是想講伊食係死還是你知哦。Because 我聽人講嘛，我聽人講，就話爸母啊，我個人講阿媽死食榴蓮了，我個阿媽。你是食榴蓮啊死啊？食伊血管，要治療誒，要治療誒，就是我就是想講你看啦，我聽我個我爸阿伯人講講，你未使食榴蓮咧，會治療做到死，我都唔知咩治療死限，還是我媽死時我冇得講誤會啦，嗬，所以所以就看到食榴蓮，我就嚇阿媽死食榴蓮，我成日讀啊你都知哦，你知我媽 principal 成日講，伊講我咁問巴死個咬死講，是啦，所以特別未啦，咱小人，你聽到人講咧，你就激神了。特別個未使哦，你個未使成講無過，就都會一陣老啊啦，成日講哎呀，咱就係講伊無別單隻股嘛可以食看咯。我較大漢嘛，然後我小妹更加細漢啦。伊就係講，伊叫我問講買，若是我小妹頭看到嘅時啊，伊個教我小妹講，嗱我學你一粒。伊個乜敢說喎？你唔係講啊，你真係講，哎呦啊！rasa 個。阿 John， 哈，不咁啲。嗰一項啊，真也好嘅 low GI means low glycemic index 嘅物件，是 purple 嘅色嘅 ，I mean black 啦 ，black/purple，伊是澳洲比。哦，澳洲比，誒咪是那邊咧學見聽講嚟咩？澳洲比。我就估冇聽到伊啊。哈，上你講上愛澳洲比，朝你 Christmas 係過嚟叫。超愛 Christmas 嘅歌，聖誕歌咩啦 ？Chinese New Year 啦，Chinese New Year 金冠彩啊！我是咩？我當以前我是 Christmas 嘅歌啊，定 Jingle Bell 上面。我聽到是 Chinese New Year 咩公司金冠彩啊！呢度邊啲學嘅，anyway 嚇，你講即係幫咁啲。澳洲比真正 actually 真正好嘅就客古在中國咧嗬，近年喺啲黃豆攤食咧，就係叫 forbidden rice actually。對，正要攤食，正你去食你煲嘅事。伊真正好，伊真好，嗰啲比較少係啲 endomycin 嘅數，因為是sorry，anthocyanin or something like that。因為是特別食貴啦，伊比是真正貴，我而家嚟炒嘅。哦，我買本實特別伊個味素冇咩香嘅喎。你是唔是？哦，就味是不是布雷丹？咱只布雷丹是。
哦做 B 哦，咪是你 B 個買咯。美國妹咯，哦，但係美國妹只啲嘛，都係神得係等佢做啊，你係我都升水但冇好去咯。哦，訂了，你是差，你是成個煮白杯是，你夾淡薄去煮咧，你 actually， tapi i tekstur冇咩像，啊咪要這裡 B 啊嘛，哦做 B 要這 B 胖咯，佢就胖。我做 B 嗬 ，actually 是冇黏嘅啫。亦都做對，無聊嘅，你隔日吹未涼涼嘅，安尼。但係 tekstur 冇像我講我較暑假咧，只係死嘅，只係死嘅做 B。係你是唔一是布魯叔叔，係你是上帝布魯叔叔。係你不做 B， 冇，真冇好嘅考點就。白做 B 啊，白做 B， 布魯叔叔加湯。哦，布魯叔叔呢叫做。安尼，你學做 B 嘅 effect 加係你 normal 做 B 冇像。冇像喎，冇像整數，冇像。我真係 surprise when I found out that 係你做 B 咧，伊是 low GI 我就 check 嘅。because 你想乜？即係你食就知啊啦，我較你較自個食就是 high GI 啊，你較自個。你會知，較好食嘅就是對，嚇你食蝦米物件，你無時間食嘅物件就是 healthy 嘅咯，定係嘛？大家都食邊啊 ？brown rice 就地味啲啊 ，brown rice。我suka brown rice 喎，我suka 食 brown rice。爽啊，好食啊！有那個錯對就是咁講，一錯錯啊！你看 brown rice 嘛？我suka brown rice 係 B。你食咧時都咁嘅，掉茄咧嗱，佢錯錯。tapi maybe 一邊較 polish 較濟數嚇一邊。我唔知我 brown rice。特別有人是成日食，特別你食過，白青你捌食過迄個brown rice 是日本 B 嘅 brown rice 哦。唔係。你 try 嘛？唔係。哇！我食過凍格子較濟有河這種嘅凍格子。伊是日本那 B， 伊是圓圓地地嘅咯。食brown 嘅。食個我未講圓圓地地就日本啦。伊是阿John講好食咯，因為伊食日本 B 嘅 brown rice 嘛。冇，伊是日本食嘅，可能嘛，淡薄。有人是講咧，淡薄日本食嘅。不，伊是平時伊成個 brown 食就對啦，成個。冇炸 brown 啦。係咪 brown？啊不，Pookie brown。我攰你電話發到，OK。伊是上個粗味啦，咱叫粗味嘛 ，brown rice 哦。伊是上個粗味，特別伊是日本啊嘅粗味，所以伊圓圓地地，然後呢，成個你在日本那邊咱食 sushi 嘅啊，但你去 try 看。有係你做咩？你看，你去嗰啲咪有機嘅啦，嗰啲咪有機。我嘅你錯。有機嘅，有機。我話啥你好食，你一特別咪咪食有機嘅日本 B， 伊成個淡薄。我感覺 basmati brown rice 梗係大咧，梗係冇食咧。較錯啦，你是較錯嘅。我冇講 brown rice， 我食杜蘭 brown rice。我看到杜蘭 brown rice 我唔會食。你講到 TV 講，你 Trader Joe's 有被煮變了brown rice，了伊是日本味嘅滴滴，then 你去 microwave 呢 ，frozen。幾錢貴噃？冇講真正貴。I mean of course 貴 I think 那是你較隨本嚟講，你是家己煮 of course 係較便宜啦。特別你兩個講只 B 唔是 B 杯呢，你那是佢係接成都 freeze 過 B 啊，依個係咪 index 過落嘅喎？所以那是如果只 Trader Joe's already frozen 咧嘛，你係先拎嘅咯，你一個粗 B 就係嚇，我可能更加 healthy 咯。我唔知特別同金啊！本錢嚟看，我係咪嘅係咪啊得？落地本是上。你係只成都啊，本呢啲啊，啊本呢係依邊做呢會呢關。我說落地啊，brown rice，Japanese 嘅 brown rice。Japanese brown rice 係咪搞啥子？我Malaysia 邊有賣我看，我說是我係去 check 嚟喎，我係去邊度學嘅 ？check group 嘅。organic Japonica brown rice。哦。落地咯，會使 try 去食 sprouted bread 啦 ，sprouted bread 啦 ，for 落地。for 啤酒啊，sprouted 意思係咩 ？sprouted 是伊 already 出
要發嘅咧。成個隻豆嘅落地啊？一家grain or whatever grain 都係做落地嚇，佢剪啦嚇，and then it sprouted 就冇 ferment 啦嚇，你嚟打變款去。哦，安尼看你較好啊，變做意思較落嚟是乜嘢？意思講 no flour 啦。我唔知做落嚟是乜嘢啦。係咪 live flour？是 flourless because 伊是 high in fiber 了嘛。就是你本來愛做嘅咧，你個是全 advantage 落地咯。They were the one that introduced this rainbow 條誒即係咯sprouted bread 嘅嘛。所以就見佢馬來西亞吹得㗎啦。我睇是成個 sponge 咧，你講。sprouted 咧是學佢哋人食 gluten 嘅咧，未食 gluten 嘅好因為咧。gluten 伊無 sprout 所以無 ferment 是嗬，人未食 gluten 啦，也未消化。process 伊個 gluten。所以you will get 你不到嘅正正嘅。胖胖。然後即係 sprouted 了，伊 fiber 呢正啊，你只一個 feeling compared to refined 嘅 flour 嘛。是正。然後伊人是 natural 嘅啊，伊人會打很4日呢。對，我個睇出來4日呢。KF 係 freezer 對單隻股。呢個係有一個 brand 咩？Ezekiel。KF 好講，KF 好講，發燒時未使食半掉。Yes。對。一隻梅。會使食梅哦。會使喎。會使。隻梅會使。未使。講未使，我媽講未使。隻梅我破表隻梅。我媽講隻B 咪嘅就未使食啊，發燒。Actually 嚇，就注意先出得個啊，唔是。係咪？哦，得。伊人是講你未使食，係你Cantonese 嘅粥。哦，你使食潮州嘅，粒未使。潮州梅是水正濟。because water content 真濟，梅暗，所以個伊個水個濟個味嘅，所以你煲你水啊，你食即係潮州梅。哦，所以有時你講梅未買食是係你 Cantonese 梅。司機啊，司機是有隻係學司機話梅，你知係你莫，但我話個講流你唔知有冇注意聽，梅嘅水叫做咩？學緊話。唔講啊，兩個人唔講啊，可以佢，咱看伊個，但我冇甲講出來呢，我看冇注意看，所以梅，你明白我講咩哦？咱隻潮州梅啊，潮州梅是伊嘛是有粒粒啊，有淡薄水，淡薄結淡薄，然後呢伊梅水叫做福建話得講，我叫麼？你不，讓別人知啊。在，梅暗，就豆哥你是講咩？梅暗啊？我叫 B 暗咯。你唔叫暗啊？我唔知喎，我唔知喎。我唔是梅，伊講梅。梅暗，梅。冇，伊講梅喎，伊講梅。那個梅暗，一定咪講梅。OK。OK，但學少未使食杯。家定我兩知唔知有一個線呢？唔是線啦，即係電報機啊。伊是會 filter 係你 sugar 出來啊。你使買這種啦。我知成個頂到伊人用係machine 煮嘅，成個伊是大頂面煮嘅嘛，แล้ว煮一個伊個水就賣啊嘅。水會卡特別走嘅。對啊，特別走，所以伊就攞住 I T 咯，伊冇按攞 sugar 啊嘛，這種。哦，你是講那是，你唔是隻啱嘛？個屎哦，個滾咯。你是講伊個買，伊個無好嘅比。唔是，人講睇下你食比，你食飯嘛是。sugar 嘛，係咪係 glycemic 嘛？哦，係。所以係你所你個 separate 你煮飯啊，嗬，伊係你水separate 去咯。是講一定要煮伊個飯，特別伊個水賣。你在吉利那就煮飯嘅。用可蘭德啊，可蘭德。你在伊嘛是係多滾咯，多卜嚟為滾咯。嚇。一罐啊，有時特別貴嘅咋。你是講罐咧，荷起來，然後伊冇插。對，特別貴。所以伊是 boil 咧，伊唔是成個人，學伊燒水嘅，伊是頭
燒水意思是講燒啦，燒住佢燒。咱 rice cooker 煮個大燴㗎，煮個最大咱一樣無一樣係到 fire 為主到 pot 咧。管呢是管呢。一樣看講哦，食咗就好起來。哦，特別唔知有冇樣啦，你知係你你叫哪？用 basmati 嘛 ，basmati already 看 low index 了 ，low GI 了。是咯。媽只 basmati 本。我頭先咁講啊，哇哦 ，maybe 陪聽啊，是我講可能成日冇病。我冇相信檢出。我本時我本時冇咩見，我本時冇咩。特別。我基本上嚟看你，有本事有得論。tapi John kalau kau ah, lu langa si kau cia ni kia, mai cia extreme lah. Mai 6 kilo. Mai 6 kilo. And then lu spread อีกกับหุ่นเนาะแล้วไม่กองเสียเวลางั้นลูกเขาเวลาคุยจะฟาสต์ฟู้ดอย่างลูกเก๋ไม่จะฟาสต์ฟู้ดอย่างเบียแต่จิเจียบิงลูกโบแปนลูกจะเข้าแปนอย่างมา if you have a more balance กับdiet I think most people should be okay because even ลูกตัมโปอีกอย่างไล่ body repair ลูกมังติ้วกับ extreme สิ่งกันเลยว่ากินนี่เป็น CKD ลูกจะ chronic kidney disease lu kaki baby pack kaki so basically you're messing up your own health 嘛atau kimia kong lah 10 years 20 years ago lu buat mau vaccine 是啊 tapi ada moderation 啦應該人都好咪講成Q 到食啦成個看撳配起來話撳配就係小明講啊撳配來撳配牛起來就講話啦撳配錄秒係掉啊嚇撳配錄秒掉嘛講啊講 stop ，OK， 咪講你哋講我冇人聽。嚟，唔係講完全冇檢除，因為邊有人發生過，就是去開刀出來，3個月那邊食土豆。了，我食係冇事嘛，人講食土豆係夾底嘛 ，OK 啊，冇事啊，就食哦。แล้วเอาไว้กำมาแล้วปัดต่อเทียหลังโบสองที่เราคนชวนคอยสิอีกคุยตัวเวลาบินแซนนะ哎呦，特別是拄好嘅，呢個佢是拄好嘅。antibiotic 是唔是？就是你看對起咯。特別我，你見到冇可能講拄好冇拄好嘅，對。你命你舊嘅事，特別你生落，就是講你生落啦。antibiotic 下面冇要緊嘅嘛。特別冇，有當時生落本啦，係落地。特別你咁玩。你咁玩聽話了，免陪聽啦，是講。呢個是 I repair 啦，係嘛？要等到是係所以你嘛特別檢查。喂，now 你是成個英國中看鬼呢？我是想講伊個豆安怎會影響到伊個哪？伊個陪生人啊？你看，都知啦，美國人當今 inflammation 冇，當人冇掉啊 peanut allergy。OK， 唔知做咩事，當今有人真正介嘅peanut allergy。So maybe 依家 after 你開刀啊，你咪是 infection 咯，你買 infection 嘛掉 ，open wound 啊 maybe 啊，你會成個潰瘍嘛，所以要 repair 嘛。有如果佢哋 introduce 你 allergy， 個加之類，哦 maybe 係下 allergen 啊 ，OK。Maybe 啦，Uncle Roger 講嘛 ，Uncle Roger。Oh my God! Don't be a pussy. Why so weak? Why so weak? ，OK， 即刻食嘢，我記即刻就係插背。所以佢都我去食，我去食啦。我去豆係立立令嘅事啊，阿岑立生還是舊啊講句，近排你豆立立令出嚟嘅事啊，你咪食 animal protein 成。係咪是立立令？係咪立立令？係咪立？我唔是有去開到豆立立令咩？幾年整嘅事。係咪你 plastic surgery 豆立立令啊？杜博做杜博，做 operation 嘅事嘛。哦，嚇，然後阿岑立生教我講，你出來啊，你特別袂使食 animal protein 啊。哦，你話很交代話。 animal protein，但係你
原來你了快你攏唔知咁配到啦，入嚟啊！Clubhouse 個仔，我未參加 Clubhouse 嘅人後咧，就叫邊啲hokkien.com/clubhouse 我哋除掉啦。你 Clubhouse 攏就是特特幾隻見聽我講福建話啦，你去 Clubhouse 禮拜天聽佢拿刀 ，OK 冇落意未？講六粒零冇人通講。誒等陣，我講開刀未喺就托刀，嗰個開。到底是三個字嘅大媽咁去講，唔是好掉嘅事啊！你到底18日嘅金錘90日啊？是安尼肯講啊！你咪是嗰菜未使食雞。我同你講，你就成件個價股咯就。哎呦，掉咯，冇講就成件個，唔是破病嘅。成件個嚟地線啊！你咪講句啊！你咪講句啊！學生是做句嚟。我講句啊！我講這句嚟。我嗰時候會講就打。冇開始做句，冇做句。咱是講開刀，咱咪講做句，做句你咪講啊！但你是講你是開刀嘅咧。開刀就估未使下面嘅，未使食，未使食。未使食雞。俾一隻豆，破豆，佢多出嚟攞禮拜，別使隻雞。哦，攞禮拜別使隻雞。係剁，雞別使隻。你就行牙糊啊，行牙糊啊，別使。你。哈！別使食行牙糊。是你未使食，你安怎你見得吹嘅你一個，你有睇吹成個一個紮，後你個咧，或者 clinic 嘅時候就紮講幾字未使食，幾字未使食。你就係你紮是到落位嗰度。到嚟。係老做馬嘅吹。所以我特別寫起來，特別寫起來。所以做馬講未使食嗬，咧舊家你唔馬嘅時嘛未使食，咧舊家你馬嘅時你本未使食。我嗰啲吹超領帶出來個講唔掉物件，實變咗未使食，你睇知係物件實唔掉去啊。冇可能啲中國有行牙糊嘅嘛，是唔是？安怎冇？佢哋有啩。中國安尼管安尼水安尼冷。South China。tropical 誒 fish 嚟。你海南島？海南島。特別嗰啲都有啦，嗰啲都有行牙糊啊，隻頭嘛，因 ferment 嘅嘛。哦，對，未有啦。OK，等，咱講後尾時間 wrap up before wrap up 時會講。我愛一零件講頭媽講性格嘅，我講。你真意思哦。OK，this is from 我朋友做中醫啊，伊講咧，如果說性格咧是食冷硬件誒，所以 especially 你中暑時嘅時候，你會你中暑就面你 heat stroke 啊 ，heat stroke OK， 啊，有嘅人就哇，先要快快啉成隻水嘛，對唔對？人講成個你 exercise 啊，還是旁邊拍badminton啊，特別人體育班嘅事啊 ，BE 嘅事啊，你袂使啉冷水，袂使啉生水，因為你干水嘛呢？成掛頭嘅啫噃，亦 because it stop 你嘅成掛，because 你成掛。你成掛嗬，你成掛是你心嗬是泵你血to circulate 你 body 嘅啫噃，但你 suddenly flush 落去冷水嗬，伊會 freeze 嘅啫噃。你心叫佢啊，心叫啊，你乜？一定是 stop 嘅，一直指名啊叫你名咧咯，伊何你 circulate 你嘅血氣你頭啊，你去 short 啦，哇，快啉冷水，等伊就講伊是你做嘅工嗬，你心咯。就是說，人講背在啉冷水，你會辛苦30，這是中醫講嘅啦。你啉起嚟水10 degrees， 你啉了你8度嘛是37嘅 degree， 冇可能嘅。如果是貴你成骨，你難熬下病位嘛，你 trachea 嘛，冇可能。你明白哦？特別，這是what they say 啦。剩下都去搶你嘅 tap water 款。一頭就搖了咯！你辛苦咧，意思講你辛苦咧做，伊冷未起㗎，你拿拗起㗎，你心咪會起，你知哦？你特別，maybe 你啉 dry ice 嘅。冇，你啉是嗬，你啉是哦，攰你拿拗嘛，你拿拗是攰你 trachea，你冷嗰邊攰落嚟啊嘛。就是講，意思講，伊個度數嗬，伊是無夠冷嘅
傳過去，你嘅37度身軀過去。因為這個唔是金，這個唔是金槌，這個是 attack，這個唔是金槌，金槌是咧金槌啊。actually 生冇金槌嘅，生袂使食生，是我係生金槌袂使食。卡哨是袂使食。誒，卡哨有影響啊，卡哨有影響。actually 來經是袂使食，我細漢較大漢咧。我媽咧是卡哨時是食生嘅，所以我人嘅厝內無像嘅，我人是甘生，甘生就是你知人拿後後，伊咪是你愛哨時，伊咪是尿咯，尿你都甘生咧，伊冷嘅伊都無嘢，伊都袂使尿，都袂哨，所以我細漢個大漢咧是卡哨是甘生嘅，特別我無食一生啊，我甘一生尿我夠吞嘛。in 飲掉都會嘅。諗掉都會一年nerve 嚇，係咩物件？啦嚇，咱人阿摩老官甲鄧人老官喲，因為咱讀緊咱教了咱 educated 是 from 阿摩嘅 education system 嘛，所以咱看物件無相 ，things need to be proven by science and all those things。But if you 看 the history of 鄧人老官啦，鄧人老官喲，伊有 thousands of years 嘅 history 嘅。Right, so ilang kwamikia again bosyang. So it's that you are using two very different education background and system to trying to compare. To ultimately, you're not getting anywhere. Tapi tongki ucham ya, tongki ucham ya. That's why I mix so. John. 我學到攞嚟就係 facts 啊，就係是我嘅 mother 講嘅是，伊拉阿媽係成個無相。對，我不聽過文。伊人講，冇有時講啊，做咩事阿嬤個鼻，你講冇阿嬤身軀無相，我不聽過嗬。你時講按照阿嬤只安尼個鼻啦，你講冇阿嬤無相，人當然身軀無相。咱當然你身軀，伊拉lifestyle無相，只係物件無相 in general。對，แล้ว個第二個咧，第二個咧是 proven by science 嘅，即係當人講嘅是對嘅 ，OK。我誒媽啦，我誒姨啦，佢就講咧，你卡哨袂使食甘，袂使食甘，袂使食甘。當今 recently there was a study, okay， 即係是Western science 啦 ，proven that if 你食甘 ，okay orange 啊，你cough Mandarin is orange， 冇，即係是 orange，okay， 都嘛 orange 啊，甜。Oh sorry， 甜 ，sorry。袂使食甜啊，袂使食sauce 是甘 ，OK， 如果伊 research 是甜，你是講。特別你夾你甜去燉哦，你就會喎。你是講甜 actually orange。甜 OK。也甜去燉來食就冇卡手了。對啊，也甜去燉落。等我即係講了先，你講了啥？你 research 係咪？是甜。甜 OK。research 講that if 你卡手啦，你會卡手較長。嚇，特別我嚇 ，then 要講咩 reason 哦？我講你 scientific 嘅物件。冇啦，I mean 特別 research 特別有可能係甜是 because of sugar，所以我是 sugar 係 cause mucus 係變做你有 drainage 係變做你愛開燒。OK， 阿 John，normally 即係阿冇人做 science，伊人 control group 嘅嘛。And also 伊人再講 OK 有 sugar 嘅時候 ，maybe 有一個 group 是食 sugar 嘅物件，你知？伊人無講，肯定講你食甜，甲一個人無食甜安尼，伊人 sugar 是無相嘛 ，fructose 甲 sucrose 無相嘛 ，chemical component。特別我會使去找好多人睇 study。But anyway，人是無特別 research 啊，人嘅就係無就咁冚。你問下什麼講你係咪喂，講你掂甜，當時講掂甘啊，是掂甜。甘配本仔。掂甜。掂甜，你而家嚟掂咩面啊？嘛，of course 是未卡手啊，呢個係掂。我講掂是未卡手，就我聽呢邊。就好似啊，開咩湯嚟㗎好啊！你是講掂是嘅嚟灌湯嘅，安裝掂，OK， 安裝掂啊！嚟講。林細講。誒，我唔知㗎，甘配上妹啦，我有做過事，你俾係係咪？這是甜啦，我跟你講是甜。係咪南北線啊，南北行嗰咋？哦。
还没来，男性、北性，性，可能啊，人講嘅係咪可能啊？係咪可能啊？可能 apricot kernel，apricot kernel，哦，興戰，唔是，興戰，藍白興戰啊！哦，對 apricot kernel 定到咱講過啊，嚇，定到我講過啊，伊是迄個 apricot 裡面嘅籽啊，興戰籽咯，嚇，興戰籽，then 一粒白色嘅嘛，你看了都切了葉頭去，了攞烏迄個青殼咯，迄個鉗是唔是？當伊個白攞烏掉去。伊是南北行，還是北北行？你無白啊？你是點一配呢？嚇？南行北行啊，點一配呢咁？別怪嘛，是別燒都無食伊個 juice， 無食嘛，都是夾到對伊個鉗皮嘛。很啊！你食 fresh 嘅蠶皮冇去掂喎，是未燒嘅頂。你食你伊個水 ，OK，sorry， 你講阿咪黑白無常了，係你。唔是啦，南北行啊，南北行，你興戰資了。แล้วยังกุ๊บยังไปลิน你無白，你跟他配呢啦。跟他配一隻粒啦，一隻粒成個羊，一隻粒啦。所以南面白攞出嚟係架旗啊！係啦，姐，南北係啦，係歸拿粒好啦，別使係這咪獨獨嘅嘛，呢個。啊，我知。係歸拿粒三四粒。แล้วอยากกินติ่ม蓮子嘅線蓮子心啊，係咪จะคอ蓮子線？จะคอ咁攞牙嘢線美怪嘛是未燒，你都未食啫。嗱，你白攞其點啦，白攞是講白攞一號嘛，唔是kimchi。即係你是隻好係咩物件啊？隻燒啦，燒啦，隻好嚟燒。你話你講都點樣咯？點可以弄一下都就會可夾配啊，白白椒。哦 ，OK， 撳配唔使上哦。撳配得掂，呢時間嚟要掂呢邊嘅撳配。係對。佢粒嘅搶掂呢邊，講到好。冇以前咧，看到搶買隻愛卡數，喂對啊卡數好咧，就是叫你搶掂啊加起啊，冇人食就是好啊。是啊，我冇安尼複雜喎。嚇，你是人就。我冇成日南西安尼複雜喎，我又話汪就係特別飲嘅。哦，你有人講，真夠有人講飲啊，真夠。即係 Clubhouse 唔是即係 TikTok 有人講 Jason 豆腐講 What I heard is steam the orange with salt to eat, then can cure the cough。所以是攰粒腸啊。佢哋搶葉頭，食淡薄，食淡薄。我哋坑一點飲，我哋坑係飲呢。係咯。做嘢你飲。半大人啊，半大人係 table salt 啊，是sea salt。table salt 啦。Himalaya salt 啦，Himalayan salt 啦。係啊，用你organic 嘛是會使。bath salt 唔用 bath salt 用嚟撈曬嘅啊。是啊，係你變咗 B 講嘅是TikTok 嘅啊。啊，我哋都講要買本相啊，本是我想吧。啲隻條。但南西坡啲係咩咁配啊？我喂買喂，結果就係淺配還是咁配？咁配哦，馬路奇咁配。唔，sorry，伊是你去藥店買，伊是迄個，我未記。陳皮梅。伊是。伊唔知 smash 嘅，大邊 smash 嘅嚇 smash 嘅，然後有I think 有 almond，就有 almond，然後有唔知係咪出嚟嗰時係等嚟搖嚟，你是路邊嘅時候，你使買幾難貼，然後對人咧係到 slow cooker 去煮，你是路煮嘅時候啉，真正咩？我就講真正 effective 咯。我成日都成日談下咩事嘢，做路 clear 現嗰條。冇，因為我就我掃嘅好，我就是講我掃嘅時候，特登我掃嘅時呢 ，because 我買kimchi，我佢就係淋水，所以我就派好嘅位掃。哦，嚇，所以嘛，安那會曉會記啊，安咗有時伊寫，你講下你家己要點家己去買，喂，你不要家己點家己滾咯，即係咩？喂，了解咧是。喂，走啊！拿出嚟，前配嘛嚇清嚇，咁你寫出嚟咯嚇，我俾一次嚟咯。夾餅人叫夾餅。哦，夾餅是吉拉嚇。是啦，夾餅係你。
orange 嘛，哈，我买的是这里，我哦，伊是上个人食迄个晒的，那款晒饼，那款你看。晒饼。澳洲的另外一隻是冇澳洲。這是熟地啊。plum 這是 plum 嚟啊。澳洲哦。這個澳洲。OK。澳洲。啲係淡薄啲真正甜嘅，唔算真正甜。plum 水。有一個啲是咩？啲是叫咩？咗唔啲嚟嘅咩？哦，這是羅漢果。唔是兩個，啲是咩？是啊，唔知。蜜枣。蜜枣啊！蜜枣，嗰是真正甜嘅，蜜枣，特別你睇烤掉一白色糖。攞嚟啊！我可以管。澳洲不是加甜。我個牙起嚟啊！如果是澳洲，加一地真咗。見哦，看到啦。白青啊！如果是澳洲，係南洲，冇上嘅。我未有啊！我就係講。你個條我未有咩？我見你要點我錢呢？哦，冇上嘅就澳洲加南洲 ，OK？南洲係咩嚟？南洲是 Southern Dates。哦，呢個是澳洲啦，呢個是澳洲。南洲啦，呢是 Southern Dates，特別就你是澳洲。南洲啊 ，South Dates 啊。Southern Dates。哦，誒，冇上嘅就你攞嚟白青。南白咗。對，南部做。點整啊？阿芬不如講6點整啊。是啦，咱係舊講，等陣佢會講了個，只聽佢講call 講到啲 Facebook 會講 brand，即係 brand 叫做 Disco's Blueberry got origin from China。係啦。一種嘅 blueberry 啊，點講？blueberry 咁樣，你去啲supermarket 啊，啲 brand 咯，啲Disco 啲咁樣是 China 嘅啦，係。哦。好啦，我對住 China 嘅時候，佢只叫 blueberry 啊。安怎阿龍冇來啊？阿龍嗬？伊人啦，伊地搞搞哨嘅。哦，是啊。哦。北京條啊，伊北京條。介紹錢啊，介紹隻股誒，我係行到啊，伊個會啊，無講點樣嘅咋，伊個成股加零嘅咋，伊啉 orange juice 啊，咪就講係 the next day 卡手誒，佢就買人咧，所以未使。我同你講 orange 啊 ，orange 你有掃無掃分好啊。The best way to take orange 啊，你特別 take to with 啲咁配半白講佢，你特別食個伊個係你配啊。哦，伊皮白白係你食唔可可嘅。哦。你就打咱切 orange，咱切咱貼係咱咪係白嚟食咯。你咪只冇掉係你白嘅咋。所以就俾佢去烤嗱冇。冇，所以你 just 切格係你你切你嗰邊嘅配。你 orange 起來啊！你要你白白教嘅，你講你食 together with 係你咯。哦。你食可可咪掉？掉可可啊掉。咁樣可咪就是好嘅啦。fruit 食 with 配啊是最好嘅，但係那哦，你外口人講係。有你個了，所以你家姐啦是標 off 嘅嘛，係嗱個了。特別喺你配 wax 就未 digest 嘅嗬，你知道？死啦，死，你使死。你使尖。喲，唉，這間尖冠之後要 wax 鳥。唉，思索。我就係話 blueberry 啊 ，blueberry 王你食用 boiling water 啊。哎呀，普吉 boiling water。感謝見到，感謝。你做緊？見到，感謝。哎呦，你兩隻好實在有心，感謝啲 N。咧也是愛看到邋遢。不要緊啊，邋遢咪是好，我有睇到大部類，讓支持我 subscriptions Zoom กับ Ecam 嘅 subscription，感謝。然後OK，講緊一邊先 ，I think 咱個講完了，咱講金槌嗰個只節目會講過，是講我 still 冇咩 understand 嘅，我另外做個行我 try to explain 下就美國嘅人講按怎隻嘅讀啦，
我講未使講 poisonous， 我咪計講 allergic reaction 還是嚇是咩？唔是啊 inflammation inflammatory 啦，是講 chicken inflammatory。你去看阿三垃圾講嘅物件，同阿 check 嘅位。你講 acid 嘅物件是dry 嘅，然後 alkaline 物件是冷嘅，something like that。如講。現在阿毛人不是常性一個物件嘛？holistic 嘅話嗬，又講一個物件 nightshade 嘅vegetable，你知唔知？唔知。番椒啊、條啊、係咪 shape？ nightshade 係咩 ？nightshade 是 category of plants of vegetable。等陣，伊唔聲那麼步步，你使講佢一下，係咪 shape or shade？shade。SHADE。係咪 shade？nightshade。阿咩 shade 哦，阿咩 shade 對。等我 check。Google 出來咧 ，broccoli 啊 ，cauliflower 嗰啲是 cause inflammation 嚟嘅嚟。我哋識係點解啊？阿毛老公解啊，即係是阿毛老公解啊。shade，特別樣當今日你個 audio 呢嘛？แล้ว already but 20 years already night shade 哎呀20 years out of หลังเอจะเลยฮันน่ะตัวมา當然係咪鬼咪咪突擊嘛？係咪？這是 subscribe， 這是 subscription，OK？ 感謝。我 subscription 個冇上嘅喎，我只是 subscriber I'm Sunny。OK，so 有即哇，嗱佢講到你 berry 好 berry，但個未使啊，個 goji berry。哦，伊是看一人。Actually 啊，講下你冷咗嘅物件，咁了你無去看當人身上，你都唔知你 body type 是到一個 type。對 ，totally agree。你就俾看你嚇係咪？對，你俾 blanket 講哦，這個是熱，特人未使食。哇，這成個是嗰啲 Asian 嘅 diet 嚟，這是 OK？ 你看啊，這是唔是 Asian diet？ 你講 ，because 這個 night shade 嘅嗰個。night shade eggplant OK curry 唔是 Asian okra 唔是 Asian 啊 cayenne pepper Asian goji berry Asian 這是係咩 pepino melon 係咩冇是 Asian 冇啊定唔知 chili bell pepper 佢咧就是你需要加 high inflammation gooseberry 係咩 gooseberry 是 gooseberry 啊 berry 啊呢個靠配嚇，毛毛誒，也配成糖開呢幾條，毛毛成糖開呢。OK， 小大家別講首歌。生梅。生梅啊？是生梅哦。唔知生梅，伊會長散散呢，伊會飄啥幾卡，伊飄啥 Canada leaf 你看呢？Maple 呢？哦，Maple 你看呢？Maple leaf 誒，嚇你嘛生梅啊？咁麼？喂，規極特你行落去淡慢你看咋一人知，樣處咋一人有知。感謝大家嘅支持，今日 Super Chat 嘅啦，我拿到 Super Chat， 感謝大家，感謝大媽人嘅即係4個5個對人嘅朋友，感謝支持邊啲學見，講開一邊先啦，下禮拜人嗰度都嚟講無上嘅話題啦嚇，下禮拜再見大家，拜拜。Bye. 頂住禮拜冇看 episode， 這邊佢訂正一個訂看聽，看到就正個訂者，希望很掉落，因是最通知啦。大家下禮拜再見，拜。